ทั้งในและต่างประเทศ และเป็นผู้บุญได้น้อมภาวนาถวายเป็นเจ้าภาพในการสร้างฐานพระประธาน ลำพังแต่ไตรไม้จับจำไม่ได้ จนถึงหน้าบัน รวมแล้วเป็นมูลค่า 12,500 ยูโร ออกอาวุธเลย โอ้โห หลวงปู่ได้นำคณะศิษย์ได้ทอดผ้าป่าถวายแล้วเบื้องต้น ได้ปัจจัยที่ร่วมสมทบในการสร้างอุโบสถทรงไทยดังกล่าว ประมาณ 1 ล้าน 9 แสนกว่าบาทแล้วในเบื้องต้น ตอนนี้จึงประกาศให้ทุกท่านได้ร่วมอนุโมทนา จากการที่พระเดชพระคุณหลวงปู่ได้ไปปฏิบัติศาสนกิจที่ประเทศเนเธอร์แลนด์ในวันที่ 10 กันยายนที่ผ่านมา เนื่องด้วยปีนี้พระเดชพระคุณหลวงปู่ท่านมีอายุการพรรษามากขึ้น กับทั้งด้วยว่าพระเดชพระคุณนั้นเอาใจใส่ในการปฏิบัติวิปัสสนากรรมฐาน หลานไปรับเมื่อวานเหรอคะ หลานไปรับนะคะ ไม่ใช่ดูอะไรอยู่ ดูพวกโซนอาหารพระผู้ใหญ่เนี่ยค่ะ อันนี้โต๊ะพระผู้ใหญ่อะ แล้วหลวงปู่ฉันไหนอะ หลวงปู่ฉันในโต๊ะเมื่อเช้ามื้อเดียวอะค่ะ ฉันละ หลวงปู่ฉันแล้ว แล้วก็ เอาละพ่อมาส่งไปเด้อ ครับ เรียนเชิญครับ ท่านผู้ว่าราชการจังหวัดเชียงใหม่ครับ น้อมถวายตาลปัตรครับ เรียนเชิญทั้งสองท่านนะครับ ได้น้อมถวายด้วยกันครับ เรียนเชิญร่วมอนุโมทนาเลยนะครับ ท่านนายกเหล่ากาชาดจังหวัดเชียงใหม่ของเราครับ ครับ ศรัทธาสาธุชนนะครับ เมื่อน้อมถวายมุทิตาสักการะแด่เทพบุตรปู่แล้ว ขออนุญาตเรียนเชิญครับ นี่อ่ะ คนเลี้ยง แม่เดินไปไหนฮะ แม่ค่อยจะกลับแล้วลูก โอเค กลับแล้วนะ เดี๋ยวเจอกันครับ สวัสดีครับ คุณคือฆาตกรใช่ไหม เราเจอสิ่งนี้ในที่เกิด เอาอันเหรอ เอาเลยเจ้า หลายๆ อันได้เจ้า โอ้ ปากกว้างหน่อย ปากกว้างหน่อย ปากเลยเจ้า เอากลับไปบ้านได้เจ้า เออ เดี๋ยวกินเลย เดี๋ยวกินเลย เดี๋ยวรอ ของอร่อยอยู่ข้างใน ไอ้ออสอยู่ไหนอ่ะ ออสอยู่ในโบสถ์ ฮะ โบสถ์ ที่ไหน นู่นนู่น นู่นเลยนี่ นู่นที่เดิม ไม่มาเลยเหรอ เฮ้ย ลูกสาวมาหามาแล้วเหรอ มาแล้ว อยู่ไหนฮะ เอามายนต์โสมไปดิ ฮะ ใครเก็บมือถือ ใครเก็บกระเป๋าได้นะจ๊ะ ขอมาส่งที่กองอำนวยการด้วยเด้อ เออ ไม่สนแล้ว ขั้นตอนนี้ขโมยผีๆ เนี่ยนะ ระวังด้วยนะจ๊ะ คุณโยมจ๊ะ ว่า คือใครเอากระเป๋าใส่ย่ามใส่อะไรไว้เนาะ นะ มันจะโดนล้วงได้เนอะ นี่หายไปหลายคนละนะ กระเป๋าเนอะ มือถือ และใครเก็บได้ขอช่วยมาแจ้งที่นี่ที ขอรถป้ายทะเบียน 1 ท ผู้เฒ่า ย ยักษ์ ทะเบียนกรุงเทพฯ ช่วยย้ายรถหน่อยนะครับ กีดขวางการจราจรนะครับ คุณโยมจิรนันท์ ผู้เฒ่า ย ยักษ์ คุณโยมจิรนันท์ เปียกเมือง ถ้าเกิดว่าอยู่ที่ไหนขอมาที่กองอำนวยการด้วยเนอะ เขามารับแล้ว ผู้ปกครองมารับแล้วจ้า คือเราก็จะพยายามเก็บนะครับว่าตรงไหนมันอร่อยนะ แถวมันจะยาวหน่อย เล่นน้ำกันแล้ววะ ไปหาแอร์นอน เผาโคตร เผาโคตรเลย ขอบคุณครับ thank you เพราะว่ามันจริงเงินเขาคนเดียวเนาะ ได้ไอติมมาหนึ่งอัน รสชาติเยี่ยมเลย นี้มาดู กศน. จอมทอง ถ้าคิวมา อันนี้เด้อ โอ้โห ขนมจีนนะ น้ำเงี้ยว เดินดูต่อครับ เดินดูต่อ โอ้โห อันนี้แบบ เป็นตะลุกปั่นเลยครับเนี่ย โอ้โห สุดยอด สุดยอดมาก ไม่มีถุง ไม่มีถุง ฮะ ไส้อั่ว เนาะ จ้า น้ำเลย ฉันน้ำมาบอกเลย โยมเขาถวายเนี่ย โอเคแล้ว เส้นเลือดอุดตัน ไขมันเยอะ เลือดเดินหมุนเวียนไม่สะดวก ทำให้ชาตามมือตาม ไปวิหารหลวงอะ วิหารมีโบสถ์เจ้า มีบนไว้วางบน รถของ น.9 อ๋อ จะเอาของลงเหรอจ๊ะ เอาจอดไม่ได้นะจ๊ะ จอดไม่ได้ เอาของลงได้จ้ะ เด็กๆ เด็กๆ ไปช่วยยกของลงหน่อย ระดา ระดา เฮ้ย น้องๆ เอาของลงช่วยหน่อย น้องๆ ที่น่ารักทั้งหลาย ม.5 ม.4 ม.5 ม.6 นี่ต้องขอบคุณโรงเรียนมัธยมจอมทองจริงๆ เลยนะ ที่ได้นำนักศึกษาวิชาทหารมาช่วยโรงทานในครั้งนี้จำนวนเกือบๆ 100 คนนะคะ แล้วก็ขอบคุณโรงเรียนจอมทองนะคะ โรงเรียนจอมทอง โรงเรียนทุกๆ โรงนะคะ ได้นำนักเรียนมาช่วยเก็บขยะอยู่ 25 คน ก็รวมๆ แล้วประมาณ 100 กว่าๆ 100 นิดๆ นะ ที่ได้มาช่วยกันงานนี้นะ ก็ขอบคุณจริงๆ เลย ที่ได้ช่วย ได้นำเด็กเรียนมาช่วยนะ ใครจอดมอเตอร์ไซค์ไว้ข้างๆ นะ ขอไปย้ายด้วยเนาะ เดือดร้อนพระ แล้วตอนนี้ ใครเอามอเตอร์ไซค์ไปจอดไว้ข้างๆ นะ ขอความกรุณาออกที ปวดหัว อันหนึ่งแก้วนะครับ ครับผม นี่อาจารย์ก็เอิ้นมาเด้อ จ้า เกาคอไว้จ้า